ไม้ กายใจแจ่มใสชื่นบาน ทางขึ้นสีขาวเพื่อชาวประชา ถึงชาย ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่กา อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 16 เดือนมิถุนายน พุทธศักราช 2568 ซึ่งก็ตรงกับแรม 6 ค่ำ เดือน 9 เหนือ เดือน 9 เหนือ แรม 6 ค่ำวันนี้ วันตี้ 16 รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่กา อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม ก็ได้ฮับสัญญาณ ได้ฮับสัญญาณของวัดสายมูล แล้วก็ไปเข้าอินเทอร์เน็ต ส่งไปทั่วไป มีหลายๆ สถานี มีจิตเป๋นกุศล ได้เสียสละเวลาอันมีค่าของสถานีของเปิ้น ได้ฮับเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้ฮับฟังอยู่ ณ ขณะนี้ หลายๆ จังหวัด ในโซนภาคเหนือ ก็ขอเป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ ตลอดเถิงศรัทธาสาธุชนผู้เปิดเครื่องฮับฟัง จะฟังตางเฟซ หรือจะฟังตางสถานีวิทยุ ก็เป๋นบุญเป๋นกุศลตวยกั๋นเน่อ ปอออกศรัทธาญาติโยมทั้งหลาย รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่กา อำเภอสันป่าตอง จังหวัดเจียงใหม่ ได้นำเอาพระธรรมเตสนาจาดก ช่วงนี้ได้นำเอาพระธรรมเตสนาเรื่องนางนวลคำ มาเตสน์เตสนาหื้อกับปอออกศรัทธาญาติโยมทั้งหลาย มาจ๋นเถิงต๋อนตี้ 9 ละ มาต๋อนตี้ 9 ยังมีแหมหลายผูกอยู่ ปอออกศรัทธาญาติโยมทั้งหลาย มี 10 กว่าผูก 13 14 ผูก ในต๋อนตี้ 8 ตี้ฟังไปเมื่อวันจันทร์ตี้แล้ว ต๋อนตี้เจ้าพิมเสนา อันเป๋นปี้ของนางนวลคำ ได้ประกาศหื้อหัวเมืองต่างๆ มาพนันขันต่อ ว่าใผยกหินกว้างศอก กว้างเถิง 4 ศอก 3 ศอก 4 ศอก ยกขึ้นแล้วก็แกมีฤทธิ์นะ พิมเสนาผู้ปี้ของนางนวลคำเป๋นผู้มีฤทธิ์หน่อย ยกหินขึ้นได้ ถ้าใผมาฮับก้อนหินนี้ได้ แล้วก็ขว้างไปเนี่ย จะยกนางนวลคำอันเป๋นน้องหื้อ ทั้งๆ ตี้ป้อและแม่บ่อยากจะยังมีกู้ครองเตื้อ เพราะว่านางนวลคำยังหนุ่มยังน้อยอยู่ อายุแค่ 15 16 ปี๋ แต่พิมเสนานี่ฝืนกำป้อ ฝืนกำแม่ บ่เป๋นหยังป้อแม่ คงจะบ่มีใผมา จะมาต่อต๋าพนันได้ละ ทีนี้เมื่อประกาศไปแล้ว มีเจ้าสุริยราช อันอยู่เมืองต่างเมือง มาพนัน มาต่อต๋า ก็ชนะ ชนะ ยกหินนั้น ฮับหินตี้ภีมเสนายกขึ้น ขว้างไปแล้วก็สุริยราชฮับได้ ฮับได้ จ๋ำเป๋นจะต้องยกหื้อกั๋น จ๋ำเป๋นจะยกนางนวลคำหื้อแหละ เจ้าสุริยราชคนนี้ก็มีอายุนักเลยนะ มีอายุ โอ้ แก่กว่าป้อเสียด้วยซ้ำไป หน้าต๋าก็บ่งาม พิกลพิการ โอ้ มาหน้าต๋าบ่ใค่หน้าผ่อหน้ากอย เจ้าสุริยราชคนนี้นะ นางนวลคำหันแล้ว โอ้ บ่อยากจะได้ บ่อยากจะมาเป๋นคู่ครอง อายบ้านอายเมือง อายหื้อประชานาราษฎร์ มีอย่างใดดี โอ้ ขนาดป้อแม่ก็จ๋ำเป๋นต้องยินยอมแหละ เพราะลูกภีมเสนาไปพนันขันต่ออย่างอี้แล้วก็กั๋วเสียสัจจะ ก็จ๋ำเป๋นจะต้องยกนางนวลคำหื้อเจ้าสุริยราช เมื่อเถิงเวลาก็ โอ้ ไปจัดกั๋น เฉลิมฉลองกั๋นลอ เถิง 7 วัน 7 คืน ตี้อุทยาน ในขณะตี้นี่จัดก๋านจัดงาน นางนวลคำก็ไหว้วอนต่อเตวบุตรเตวดา ขอได้เว้นได้จากเจ้าสุริยราชคนนี้ เป๋นคนอัปลักษณ์ บ่หน้าผ่อหน้ากอย บ่หน้าคบหา บ่หน้าเอามาเป๋นคู่ครอง เฮาจะอย่างใดเถิงจะพลัดพรากจากเจ้าสุริยราชคนนี้ หลังในขณะตี้นางก่ำลังอาบน้ำสรงน้ำอยู่ ณ อุทยานนั้น มีพญายักษ์มาหันใส่นางนวลคำ โอ้ เป๋นผู้สวยสดงดงาม ต้องเนื้อต้องต๋า ต้องใจ๋ อยากจะเอาไปเป๋นคู่ครอง พญายักษ์นั้นก็มาเหาะเหินเดินอากาศมา มาปะใส่นางดังกล่าว ก็อุ้มเอานางนั้นไปนะ ต่อหน้าต่อต๋าประชาราษฎร์ ต่อหน้าต่อต๋าต่อเจ้าสุริยราช และภีมเสนา หลายๆ คนก็หันกับหูกับต๋าว่ายักษ์นั้นอุ้มเอานางนวลคำไป เอาไป เจ้าสุริยราชเถิงจะมีฤทธิ์ เถิงจะมีฤทธิ์ก็ต๋าม ก็ตวยบ่ตัน ตวยบ่ตัน เหาะเหินเดินอากาศไปได้บ่นานนักก็ปิ๊กมา ตวยยักษ์นั้นบ่ตัน ป้อศรัทธาญาติโยมตังหลาย นางนวลคำจะเป๋นต๋ายฮ้ายดีอย่างใด เฮามาฟังในต๋อนตี้ 9 ต๋อนตี้ 9 เรื่องราวของนางนวลคำจะเป๋นอย่างใดนั้น ก็มาฮับฟัง โดยเฉพาะในพระธรรมเตสนาผูกตี้ 9 นี้ ก็มีศรัทธาฮับเป๋นเจ้าภาพปู๋จากัณฑ์เทศน์มา ก็มีเจ๊หมวย ตลาดแม่แก๊ดน้อย อำเภอสันทราย วันนั้นเปิ้นมาแวะตี้วัด เปิ้นไปวัดหนองเหียงมา วันตี้ 10 วันอาทิตย์ตี้แล้ว ไปวัดหนองเหียงมา เปิ้นมาแวะตี้วัด 40 กว่าคน สามคันรถ โดยก๋านนำของเจ๊หมวยและคุณสมพรรัตนัง ก็ได้มาแวะวัดร่วมทำบุญ แล้วก็ฝากปู๋จากัณฑ์เทศน์มา เจ๊หมวยตลาดแม่แก๊ดน้อย คุณสมพรรัตนัง ป่าเหมือดสันทราย ก็ฝากปู๋จากัณฑ์เทศน์มาตวย และแถมท่านนึ่งก็คือแม่จงดี เชื้อกันทา ได้โอนปัจจัยมาร่วมทำบุญปู๋จากัณฑ์เทศน์ กัณฑ์เทศน์คราวนี้ก็ขอร่วมทำบุญในวาระครบรอบอายุ 66 ปี๋ 66 ปี๋ของแม่จงดี เชื้อกันทา ตี้อยู่ตี้อำเภอฝาง ในโอกาสนี้ ในโอกาสทำบุญครบรอบ 66 ปี๋นี้ ก็ขออุทิศส่วนบุญส่วนกุศลไปหื้อแก่พ่อครูอินทร์คำ แม่บัวลอย ขุนแก้ว ตลอดเถิงเตพบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวรจุ๊ต๋นจุ๊องค์ ตลอดเถิงครูบาอาจ๋ารย์ทุกท่านทุกคนตี้ได้ล่วงลับดับขันธ์ไป จงได้มาฮับผลบุญผลตาน จงได้กิ๋นได้บริโภค ได้ป๊นตี้ยาก คือได้พรากจากตี้ตุ๊กข์ ด้วยบุญกุศลตี้เจ๊มวยก็ต๋าม คุณสมพรรัตนะก็ต๋าม แม่จงดีก็ต๋าม ตี้ได้ปู๋จากัณฑ์เทศน์มา ขอเป๋นบุญเป๋นกุศล ได้กลับย้อนมาปกปักรักษาเราท่านทั้งหลาย ตี้ได้ปู๋จากัณฑ์เทศน์ จงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุวรรณะสุขะพละ มีโจคมีลาภ คิดปรารถนาสิ่งใดก็ขอสมดังความมุ่งมาดปรารถนา จุ๊ยิ่งจุ๊ประก๋านนั้นจุ่งจักมี ก็ขอขอบคุณและอนุโมทนาทุกท่านตวย ลำดับต่อไปก็ขอได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา เรื่องนางนวลคำ ผูกตี้ 9 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ยักโข ราชาธิรารัง กาเสสะตานัง หิมะวันตัง กัตตวาติ สาธะโว ดูราสะปุริสะตังหลาย ผู้คะนิงหมายใค่พรากป๊นเสียจากวัฏสงสาร ได้เถิงนิพพานเวียงแก้วเป๋นตี้แล้วไปลุน จึงกระตำบุญต่างๆ ต๋ามใฝ่อ้างของใผของมัน แล้วก็ปากั๋นพร้อมหน้ามาอยู่ท่าดาฟัง จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า โส ยักโข ดังนี้เป๋นต้น โส ยักโข ส่วนยักษ์ใจ๋หาญบาปเศร้า อุ้มเอานางหน่อเน่าสมสะหรี แล้วรีบหนีไววาบ โดยอากาศไปบนเถิงไพศาลเถื่อนทอง ในคงเขตต้องหิมพานต์ นางนงคานยศใหญ่ก็ร้องไห้วายวาย กั๋วยักษ์ผีพายกาหยาบ จักกั้นกาบเอากิ๋น กั๋วตกดินม้วยมอด บ่ได้รอดเป๋นคน ยักษ์ทารณถอยไร่ไปจะใจ๊เร็วไวยามต๋าวันใส ต่ำก้อยลับเหลี่ยมน้อยยุกันทร นกจับก่อนเรียงกู พ่องก็บินอยู่รวงรัง ยักษ์ต๋าปังใจ๋หยาบร้อนสลาบกายา ดั่งไฟมาอยู่ไกลร้อนเอาไหม้เหลือใจ๋ ก็เร็วไววาวาดจากอากาศไปบน ลงไพศาลป่ากว้าง ลวดปั่นกว้างเววา พิจารณาขึ้นล่อง ก็บ่ฮู้จ้องตางเตียว หลงดงเขียวเถื่อนทอง นางก็ร้องวายวาย ยักษ์ผีพายปุ๋มใหญ่ แม้นร้อนไหม้ปั่นไฟ ก็อดใจ๋อุ้มไว้ บ่ป่อยได้ยังนาง ดั่งต๋าฟางดันสอด บ่แจ้งรอดแดนดง มันก็ลงไต่เต้าเข้าเขตเจ้ารสี ต๋นตรงศีลดีสะอาด จบฉลาดกองธรรม ยักษ์หนานหนำน้อยใหญ่ กั๋วเสี้ยงไขว้ดงดาน เจ้าตรงญาณต๋นวิเศษ อยู่ในเขตดงขวาง เมื่อได้ยินเสียงนางร้องไห้ดังมารอดใก้ศาลา ยินสังกาแต่เล่า จึงถือไม้เต๊าเตรียมใจ๋ รีบเร็วไวกล้าพากออกไปจากศาลา ก็ไปหันยักษ์ดงดาหยาบจ๊า อุ้มเอานางหน่อล่าคิงราม จึงร้องถามเต็กสวาด ยังยกเหง้าหาดกั๋วต๋าย สั่นละสายสะลัง รีบยอบนั่งวางนาง ยกมือวางตั้งเกาไว้ยังเจ้ารสี แล้วก็หนีเข้าป่าบ่ได้จ๊า บัดเดียวก็มีหั้นแลนา ตี้นั้นเจ้ารสีต๋นบุญกว้างใจ๋ใฝ่อ้างขุนนา ก็เข้าไปหาตี้ใก้นางหน่อไท้นวลคำ แล้วก็ไขกำถามถี่หื้อฮู้ตี้ตังมา ว่านางอยู่ปาราเต็ดต้องโขง เขตห้องเมืองใด จุ่งจักไขกล่าวอู้หื้อเฮาฮู้กิริยา ฉันใดจายักษ์เฒ่าปามาป่าเศร้าดงตัน หรือตั๋วมันไปพราก เอามาจากเมืองตี้ใด สายวงใยป้อแม่มีจื้อแต๊สังจา จุ่งไขจ๋าบอกเล่าหื้อฮู้เก๊าต๋ามราย นางบุญผายยศใหญ่ดั่งเกิดใหม่แถมหน หายกังวลสะลั้ง คุกเข่านั่งวันตาไขกิริยาบอกเล่าหื้อรสีเจ้าต๋ามเม เจ้าเจียงจีฟังแล้วก็กล่าวซึ่งนางแก้วนวลคำว่า ก๋างดงดำป่าไม้ไพยะใหญ่มีหลาย นางอย่าหมายจักว่าไปปายหน้าตังใด จุ่งอดใจ๋ไปจอดในห้องยอดกุฏิ เจ้ารสีต๋นวิเศษจบแจ้งเปตอภิญญา ก็เนรมิตศาลาตั้งไว้ตี้จิ่มใก้อาสลม หื้อสรีอุดมกิ๋นกุ ได้เข้าอยู่ภายในก็มีหั้นแลนา ตะโต ปัฏฐายะแรกแต่นั้นไปไปนา นางหน่อล่านวลคำอยู่ดงดำป่าเศร้ากับต้านเจ้ารสี ปฏิบัติดีบ่ขาดในอาวาสศาลา กำโศกาแต่ก่อนบ่ฮู้ผ่อนมายหาย ใจ๋ยังหมายใค่พรากออกไปจากดงเร เต้าแป๋งใจ๋ดีค่ำเจ๊า ปฏิบัติเจ้าตะรงญาณ เก็บดวงบานดอกไม้ ตักน้ำใจ๊และน้ำฉันมาหาหัวมันหัวจากอุปถากเจียงจี ดอกไม้มีบ่ไร้อยู่ตี้ใก้อาสรม พ่องบานงามจีจรพ่องก็หล่นลงดิน แม่เผิ้งบินมาสอดเข้าใส่ไส้สอดใจ๋เกสร สรีบางอ่อนหน่อเนา หมองหม่นเศร้ายามใดก็ออกไปเซาะไส้เก็บดอกไม้จมดวง คือมะลิหลวงขาวเผือก ดูตังเลือกเอามา ดูตังเลือกเอามา สะบันงาหอมอ่อนสลิดซ่อนงามบาย ดอกหอมไก่กี้ซ้อม ดอกสะล่อมขาวแดง ดอกเอื้องแฝงกะไม้ มีบ่ไร้หลายสี กันทะมีหอมหื่น ดมแล้วจื้นหัวใจ๋ พ่องขาวใสเป๋นคุ้ม พ่องห้อยลุ่มเป๋นสาย เครื่องเหลืองแดงลายหลายสำ มีพร่ำพร่ำดีหลี ตังดอกจ๋ำปี จ๋ำป๋า ต้นตัง ตังดอกสังบุญองค์มหาหงส์หลายแหล่ กิตวาแผ่ยายาย มีตังดอกในไพร่บ่น้อย นางยอดสร้อยบุญมี อยู่ปุรีเมืองใหญ่ บ่ห่อนได้เกยหัน ลางพ่องปันกับซ้อย ลางพ่องย้อยเป๋นปวง พ่องดอกดวง ดอกหลวงเต้าจ๊า เต้าจ๊า เต้าซ้า กันทะกว่าหอมเนือง พ่องก็บานเรืองพังเพื่อ บานนึ่งเตื้อปอเดือน พ่องก็เหมือนคนแต่ง บ่ฮู้แห่งรวยรา พ่องขวายมาแดงก่ำเหลืองยามค่ำ ปาขาวปอน สลีบังอ่อนหน่อไท้ แอ่วซอไซ้จมดวง ตุ๊กลายปลวงถังคอน ก็ฮู้ผ่อนเป๋นครั้งเป๋นคราว แป๋งใจ๋ยาวอยู่เฝ้า กับป้อเจ้าราศีปฏิบัติดีจะใจ๊ บ่เว้นไว้วันใดก็มีหั้นแลนา ตี้นี้จักวันนาจะรอดเถิงสองยอดกุมาร คือสุรเมธาปี้เก๊า ได้เป๋นเจ้าผาบปารา มีราชญางามอาจ จื้อนางนาฏเมขวดี เจ้าบุญมีผู้น้องได้นั่ง ห้องเป๋นอุปราช ในปาราเมืองกว้าง มีจื้ออ้างว่าพันธุมัตินคร หายอาวรณ์โศกเศร้าตุ๊กข์ค่ำเจ๊าเจยบาน บ่ปอนานสักหยาด เจ้าน้อยนาฏอุปราชา ก็ผาถนาใค่สอดไปพับจอดเวียงใจ๋ ตังปายในและปายนอก พับดาวขอกสีมาเถิงปาราต่างดาว อันอยู่ดาวแดนไก๋ จิ่งจะไขบอกเล่า แก่ปี้เจ้าต๋ามมีเจ้าปุรี ต๋นปี้ใจ๋บ่กี้จมบาน จิ่งจะหวานตานต่อว่า ดูรานางหน่อสายต๋า เฮาสองราปี้น้องได้พากฮ้องเมืองต๋น เข้าไพศาลป่าไม้นับอันได้หลายปี๋ จิ่งได้หนีละพากออกมาจากดงตาน บุญมาตันจักจ่องในนั่งห้องห่อใจ๋ บ่มีวงใยป้อแม่เต้า มีแต่สองเฮารา ฉันใดจาน้องแก้วมักใค่แอ่วเมืองไก๋ ขอใส่ใจ๋น้องหล้าอย่าได้ว่าจักหนี ขอเสวยสรีบ่ขาด ในผาสาทหอจันทร์ กันน้องผันลาพากออกไปจากปุรี ปี้เตี้ยงมีโศกเศร้าจุค่ำเจ๊าแลงงาย น้องอย่าหมายจักกว่า อย่าได้ว่าจักไป ขออดใจ๋อยู่สร้างเมืองมิ่งกว้างเฮาราเด็ดเต๊อะ เมื่อนั้นอุปราชาน้องเน่าก็ตอบปี้เจ้าบุญเรืองว่า ข้ายินเคืองบ่แล้ว ใค่ออกแอ่วแสวงหา ฟังกำจ๋าไพร่น้อย ว่าข้าว่าเขากล่าวถ้อยฉันใด เขาสุขใจ๋ค่ำเจ๊าหรือหม่นเศร้าหมองขี เขายินดีตั๋วนาหรือด่าว่าเตียนขวัญ กันฮู้หันแจ้งถี่สุดเสี้ยงตี้สังกา ก็จักปอกมาบอกเล่า หื้อแก่ปี้เจ้าต๋ามมี อันนึ่งข้าใค่หนีจากห้องไปสู่ต้องแดนไก๋ เขตเวียงใจ๋ต่างดาว เปื้อฟังข่าวขียาว่าเต้านานาต่างค่าย เขากึ๊ดร้ายหรือกึ๊ดดี จาวปุรีไพรไตร้อนเดือดไหม้หมองผลาญ หรือสำราญจื้นจ้อย ดังว่าตังใหญ่น้อยญิงจาย กั๋นข้าผันผายเตียวไต่ ไขว่เมืองน้อยใหญ่แดนไก๋ ก็จักเร็วไวปิ๊กปอก หวายนาออกปิ๊กคืนมา ไขขียากล่าวอู้หื้อปี้ฮู้ต๋ามมี เจ้าปุรีผู้ปี้ฟังกำจี้ไขจ๋า แห่งอุปราชาน้องไท้ ก็ห้ามไว้หลายหน ย้อนกังวลหลายหลาก บ่ใค่หื้อพรากหนีไก๋ เจ้าสายใจ๋อุปราช ก็ขอโอกาสหลายตี้ เจ้าปุรีปี้ไท้อดบ่ได้เหลือใจ๋ ก็จึงไขปงขาด อนุญาตไปดี ก็มีหั้นแลนา ก๋านเถิงวันดีมารอด ต๋นเจ้ายอดบุญนา ก็ตูลสาบอกกล่าวแก่ปี้เต้าผู้มี เอาครัวดีเครื่องใจ๊ยัดใส่ในถงปา ตะรงวัตถาเก่าเกื้อ ตังผ้าเสื้อคนพาล บ่ไขก๋านกล่าวอู้หื้อแก่ผู้คนใด จุมคนในอามาตย์ก็บ่อาจสังกา หันกับต๋าต่อหน้าว่าเป๋นไพร่ฟ้าแต๊ดีหลี เจ้าบุญมีอุปราชจากผาสาทลงมา เอาถงปาห้อยบ่าออกเตียวกว่าต๋ามใจ๋ คนซุมในเขาหันเซาะสอดดั้นฟังความ แอ่วเล่นต๋ามกองกาด ถามไพร่ราชปัจจา เขาก็จะกล่าวจี้หื้อแจ้งถี่ต๋ามมี ถามเศรษฐีป้อก๊า ถามหมู่ข้ากระตำก๋าน ถามคนผานกั๋นอยากตุ๊กข์ลำบากนานา เขาก็มาจากกล่าวอู้หื้อเฮาฮู้ต๋ามราย ต๋นคำจายยศยาว แอ่วไขว่ด้าวเวียงใจ๋ ฟังคนในไพร่น้อยไขกล่าวถ้อยนานา ฟังเขาจ๋ากล่าวอู้ ผ่อเขาอยู่เขากิ๋น เจ้าได้ยินใผได้ฮู้ แจ้งต่อหูต่อต๋า จึงลาละพาก ออกไปจากเมืองต๋น ไปสู่หนแห่งฮองผาเตศต้องเมืองไก๋ ก้อยเตียวไปป๋อมหมู่พ่องเข้าสู่ดงนา หาผาลาลูกไม้ พ่องก็เซาะไซ้หาหลัว พ่องเลี้ยงวัวเลี้ยงจ๊าง ต๋ามฝ่ายอ้างของใผของมัน ลางเตื้อหันป้อก๊า ลางตังของตังมาเป๋นสาย ต๋นคำจายหนุ่มเนา ก้อยไต่เต้าเตียวไป ค่ำตี้ไหนก็ยังจอด รางวัลตอดตกปั่น ต่อไปตึงวันจะใจ๊ นับอันได้เดือนปาย ก็ผันผายไปรอดยังตี้ยอดมิถิลา แห่งพญาสุริยราชฤทธิอาจเหลือไก๋ จุมคนในไพร่น้อย พ่งกล่าวถ้อยสิงกั๋นว่า เจ้าหอจันทร์บุญน้อย บ่สมใฝ่อ้อยคะนิงหมาย ปุ๋นดีอายแต่เล่า ปิ๊กปอกเป้าเมืองขี เจ้าปุรีหน่อแก้วได้ยินแล้วสังกา จึงจักจ๋าถามข่าวว่า ดูราสูมากล่าวอะสังจา เขาก็มาจ๋าบอกเล่า ว่าเต้าเจ้าเมืองเราได้ป๋องเอานางนาฏงามพิลาสนานำ จื้อว่านางนวลคำหนอนนาว ลูกเจ้าฟ้าวิเทหราชา ได้ยกโยธามวลหมู่ไปเฝ้าหมู่เมินนาน พระผู้บานต๋นป้อจึงปั๋นหน่อนางเมืองคนนั้นเนืองจื้นเย้า พับ ไขว่คว้ายดาวปุรี เถิงยามดีมารอดดา แต่งยอดมงคลยกยังต๋นลูกเจ้าเกศเจ้าฟ้าเฮารา พงแต่งดาอภิเษกอติเรกตูนขวัญ ยักษ์ดงตันห้าวหาญมาจากดาวหิมพานต์ สยองซานไววาดโดยอากาศเวหา จะรัดลงมาจากฟ้า อุ้มเอานางหน่อล้านนวลคำหนีไป เจ้าหอใจ๋ธิราชลวดกากาดเสียนาง ปุ่นอายตางเจ้าจ๊าง ปีนป้อฮ้างขันต๋าม บ่มีกำจักกล่าว ร้อนผาผาวตังต๋น อายลิปนหนุ่มเฒ่า จักลือเล่าไปหลาย ก็ผันผายปิ๊กปอก ไหวหน้าออกคืนมาสู่ญาติ จ๋าดังกล่าว อย่าได้ว่าไปหลาย เยียวเต๊าอายโขดไหม้ จักหื้อใส่ทัณฑกรรม ตังสุดว่าอุปราชายศใหญ่ กั๋นว่าได้ยินกำว่านางนวลคำดังอั้น หัวใจ๋สั่นไหวคอน เหตุเดิมอ่อนจาติก่อน สองน้อยอ่อนบุญมี ได้กระตำดีก่อสร้างบุญบ่ห่างตวยมา เจ้าบุญนาได้ฮู้ใค่เข้าสู่ดงไพร ว่าควรเฮาไปอย่าจ๊าสอดล่าป่าหานางในดงขวางป่าเศร้า แม้นบุญเก่ายังมีเตี้ยงปะสะหรียศใหญ่มาอยู่ใก้หอคำ ในดงดำป่ากว้าง เฮาเกยอยู่สร้างเหิงนาน จุมยักษ์มารน้อยใหญ่ ฮู้จักใคว่นำหน้า กั๋นไปจ๋าถามข่าว เต้าเตี้ยงกล่าวไขปั๋น หน่อขุนธรรมอุปราช กั๋นกึ๊ดขวาดสุดป๋าย ก็ผันผายละพาก ออกไปจากเวียงใจ๋ด้วยเร็วไวบ่จ๊า เข้าสู่ป่าดงนา เปื้อแสวงหาเซาะสอดยังนางยอดนารี ก็มีหั้นแลนา อันว่าอุปราชาหนุ่มเนาหน้าบุญเก่ามีหนำ บุญนั้นนำจักจ่องหื้อเข้าสู่ห้องดงไพร ค่ำตี้ไหนก็นอนหั้น แจ้งแล้วก็ดั้นดงตัน ได้ 20 วันครบจอดก็ไปรอดกันทะกุฎี แห่งป้อฤๅษีผู้เฒ่าก๋างป่าเศร้าดงดำ เจ้าบุญนำหันแล้วก็มีใจ๋ผ่องแผ้วนำนา จึงเข้าไปหาตี้ใก้ ยอมือไหว้จะถามด้วยกำงามบ่เศร้าว่า ข้าแด่เจ้าป้อฤๅษีผู้ตรงธรรม ต้านอยู่ดงดำป่าไม้ บ่เมื่อยไข้หนาวใน โรคาภัยพยาธิบ่มาปาดอินทรีย์ เหลือบและยุงมีใหญ่ๆ บ่มาไต่มาขบ ผตนสัตว์ภัยสนตั๋วหยาบ บ่มาขนาบหิงสา ตังผาลาลูกไม้ยังหาได้ปอฉันจะลือ ตี้นั้นฤๅษีผู้เฒ่าก็ตอบเจ้าต๋ามราย ว่าดูราจายต่างนา เฮาอยู่ป่าดงหนา จุมโรคาบ่มาปาดตั๋วต๋น สัตว์ภัยสนตั๋วหยาบบ่มาขนาบราวี อันเหลือบยุงหนีห่าง บ่งูบ่อ้างมาหา ตังผาลาลูกไม้ มีบ่ไร้เหลือหลาย ดูราจายหนุ่มเนา ตั๋วแห่งเจ้าจื้อสังจา อยู่ปาราต่างด้าวแห่งต้านต๊าวสังจา ผาถนาใค่ได้ของเครื่องใจ๊อันใด จึงดั้นดงไพรมาโผดมารอดเถิงตี้จอดเฮารานิจา เมื่อนั้นอุปราชาบุญใหญ่ก็ยกมือไหว้ไขจา ว่าข้านี้นา ตั้งแต่เก๊าเป๋นลูกเจ้าเศรษฐีในกุสวดีเมืองใหญ่ ข้านี้ใจ้จื้อตสวระ ต๋นมารดานั้นเล่าจื้อนางหน่อเน่าสุภมาลี ดับอินทรีย์พรากนา เมื่อตั๋วข้ายังตั๋วแดงๆ ป้ออยู่แฝงคำเจ้ากับปีกเจ้าจื้อสุรเมฆา ป้อรุมราบ่ขาด บ่หื้อไม้หมาดหมองผาน บ่ปอนานเนิ่นจ๊า ป้อก็ได้ไปได้แม่นาคนงาม พงตะลามหนุ่มน้อย นางนั้นถอยสามาน กำปากหาญใจ๋หยาบ ข่มขนาบราวี ตังบุบตังตี๋ ตึงแจ้งตึงด่า บ่เว้นว่าคืนวัน ลางเตื้อมันขูดไม้ บ่ตันได้ไม้เอาตี๋น บ่ตันกิ๋นข้าวน้ำ เยียะพร่ำพร่ำนานา ข้าสองขาปี้น้อง จึงหนีจากห้องเรือนต๋น ใจ๋เววนหม่นไหม้ ขอเลี้ยงไส้ตวยไป ค่ำตี้ไหนก็ไปนอนตี้หั้น แจ้งแล้วก็ดั้นผ่านไป บ่นานหลายแต่เฮา ลวดหลงเข้าป่าดงดำ ปะหนองน้ำกว้างใหญ่ ก๋างป่าไม้ดงรี ได้ยาดีลอกคาบ อานุภาพหลวงหลาย ซ้ำมีพรายยักษ์กล้า มากุ้มกว้าปาไป เถิงเวียงใจ๋เต็ดต้อง โขงเขตห้องเมืองมาร ยามนั้นยักษ์ผู้บานยศใหญ่ ต๋ายครบไขว้ 7 วันปี ข้าหันตางรอด จึงจามตอดยาดี ยักษ์ดงรียศใหญ่ ป้อยฟื้นคืนปิ๊กคืนมา มันโสมนัสสาจมจื้น รางวัลยื่นหื้อหลาย หื้อข้าจายปี้น้อง อยู่ร่วมห้องนอนใน เป๋นสายใยลูกเต้าแล้ว หื้อปี้เก๊าเป๋นพญา ซ้ำตั๋วแห่งข้านี้ผู้น้อง สุดป๋ายได้เป๋นสายอุปราช อยู่ปราสาทคำแดง มันรักแป๋งหลายหลาก บ่หื้อพรากผังกา ข้าสองขาปี้น้อง อยู่ในห้องเมืองนั้น เมินนานแต่สาย นับอันได้ 10 ปี๋ จึงปากั๋นหนีละละพากออกไปจากเมืองมัน เปื้อปากั๋นปิ๊กปอกยังตี้อยู่เดิมอ่อน ดั้นดงดอนป่าไม้ นับอันได้หลายวัน ก็ไปจวบหันนางนาฏงามพิราชเปิงเปา พงเป๋นสาวขึ้นใหญ่ ลูกต๊าวไท้พันธุมตินคร นางเมือมอนคว่ำหน้าอยู่ก๋างป่าดงรี เอายาดีตกใส่นางหน่อไท้โสภา ก็ปิ๊กฟื้นขึ้นมาดังเก่า หายหม่นเศร้าหมองผาน มีใจ๋บานใจ๋จ๊า ก็ปาข้าสองจาย ออกผันผายไปสู่ยังตี้อยู่เมืองนาง เถิงหอขวางป้อไท้ นางก็ไหว้ตูลสา หื้อพญาป้อเจ้าฮู้เงื่อนเก๊าต๋ามราย เจ้าหอคำป้อต๊าว ใจ๋จื้นยาวเหลือหลาย ยกปี้จายปี้ข้าเป๋นเจ้าฟ้าเสวยเมือง กับนางบุญเรืองลูกเต้า งามบ่เศร้าเมขวดี ซ้ำแถมสรีข้าน้อย บ่หื้อถอยตกไก๋ หื้ออยู่ผาสาทเป๋นอุปราชแก่เมือง ข้าประสงค์เตียวไต่แอ่วสอดไขว้เวียงใจ๋ ตังตี้ไก๋ตี้ไก๋เขตดาวนานา จึ่งอำลาปี้เจ้าออกไต่เต้าเตียวไปเถิงเวียงใจ๋ใหญ่กว้าง แห่งเจ้าจ๊างมิถิรนคร ฟังเขาเขาจ๋าบอกว่ายักษ์หยาบจ๊าดงไพร สยองไววาวาด โดยอากาศเวหา อุ้มเอาธิดาอาข้าวแห่งต้านต๊าววิเตหราช นางนั้นนางงามอาจ จื้อว่านางนาฏนวลคำ มาดงดำป่าเซา ข้าจึงไต่เต้าตวยมา เพื่อผาถนา ใค่ฮู้ว่านางนั้นอยู่ตี้ใด แม้นว่าต้านเจ้ายังฮู้เงื่อนเก๊ากิริยา ขอคุณนากล่าวจี๊ หื้อฮู้ตี้นางเด็ดเต๊อะว่าอั้น จึงดาตาดีดงตันกล่าวแล้วว่านางหน่อแก้วเซานอนก็มีอั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุนางนวลคำผูกถ้วนเก๊า ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องนางนวลคำ ต๋อนตี้ 9 ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ตี้เตสน์จบลงไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ หลังจากตี้นางนวลคำได้ถูกยักษ์อุ้มไป นางนวลคำก็ฮ้องต๋ายฮ้องวาย ส่วนยักษ์ก็เอาไปลงไปพักอิดพักยั้งอยู่ในก๋างป่า นางก็ฮ้องจ๋นเสียงสุดเสียง กั๋วต๋าย ตี้ยักษ์อุ้มมาในก๋างป่านั้น พอดีเสียงนั้น เสียงนางดังไปเถิงตี้ศาลาของป้อพระฤๅษี ป้อพระฤๅษีก็เตียวมาหา ตี้ได้ยินเสียงมาตางนี้ ก็ออกไปหายักษ์ ยักษ์ตี้หันป้อพระฤๅษี ยักษ์ก็กั๋วป้อพระฤๅษี ก็เลยหนีไปเหียละ หนีไปละนางนวลคำไว้ ป้อพระฤๅษีก็ไปไต่ถามยังนางว่าเป๋นลูกเต้าเหล่าใผ เป๋นอย่างใดเถิงถูกยักษ์อุ้มมาวางไว้ตรงนี้ บุญของนางยังบ่ต๋าย ยังบ่ถูกยักษ์กิ๋น ยังมีบุญยังมีวาสนา นางก็ได้เล่าความเป๋นไปเป๋นมาว่าข้าเนี่ยได้ก่ำลังสรงสรงเกศเกล้าอาบน้ำสระสรง จะได้เป๋นเมียของเจ้าสุริยราช อันมีร่างอัปลักษณ์ มีอายุแก่ หน้าต๋าก็บ่ดีบ่งาม จะตกเป๋นเมียของเจ้าสุริยราช ด้วยก๋านพนันขันต่อของปี้อ้าย ภิมเสนา ได้ไปพนันขันต่อกับเจ้าสุริยราช บังเอิญในขณะตี้เขาก่ำลังจัดงานเฉลิมฉลองกั๋นตี้อุทยานอยู่นั้น มียักษ์ลุกตี้ไหนมาก็บ่ฮู้ มาบินมาตางอากาศ มาสูดเอาข้ามา สูดเอาข้ามา แล้วก็มาตกอยู่ตี้ก๋างป่านี่ ทีนี้ด้วยบุญกุศลแห่งข้า ก็มีต้านเจ้าพระฤๅษีเนี่ยมาปะเข้าใส่ ก็นางก็เล่าหื้อแก่ป้อพระฤๅษีหื้อฟัง ป้อพระฤๅษีก็มีความอินดูสงสาร ก็เลยเนรมิตศาลาหื้อเป๋นตี้อยู่ มีเนรมิตศาลาหื้อเป๋นตี้อยู่ตี้อาศัย หลังจากนั้นนางก็ได้อุปัฏฐากฮับใจ๊ ได้เซาะหัวมันลูกไม้มาหื้อแก่ป้อพระฤๅษีฉันเป๋นประจ๋ำ ตักน้ำมาหื้ออาบ อุปัฏฐากรับใจ๊แก่ป้อพระฤๅษี ทีนี้ขอกล่าวเถิงสองกุมาร สุรเมธากับทัสสวรกุมาร สองกุมารตี้หนีออกบ้านออกเมืองไปเมื่อก่อนอะ ตี้หนีจากอันเป๋นลูกของป้อ อันเป๋นลูกของเศรษฐีอะ บ่าเดี่ยวนี้ได้ไปเป๋นใหญ่เป๋นโต อยู่เมืองพันธุมาตินคร อยู่เมืองหลายๆ เมืองได้เป๋นอุปราช ได้น้องก็ได้เป๋นอุปราช ปี้ก็ได้เป๋นพญาเจ้าเมือง สุรเมธะกับน้องอยู่ตี้เมืองพันธุมาตินคร ได้นางเม ส่วนผู้ปี้ได้เมฆาวดีเป๋นมเหสี อยู่กั๋นมานานปอสมควร น้องทัสสวรกุมารก็ไปอู้กับปี้ว่า เออ เฮาอยู่ในเมืองนี้ก็เป๋นเวลาเมินนาน น้องก็มาอู้มาจ๋ากับปี้สุรเมธะว่า น้องก็อยู่กับในเมืองนี้ก็มาเป๋นเวลาเมินนาน ก็ขอไปเปิดหูเปิดต๋าไปแอ่วป่า ไปแอ่วป่าหรือเอาตังหน้าเป๋นไปอี้เต๊อะ น้องทัสสวรกุมารได้เล่าหื้อแก่สุรเมธะผู้เป๋นปี้ว่าก็ขอไปแอ่วในป่าในดง เมื่อปี้หันว่า เออ น้องก็อยู่ก็เป๋นเวลาเมินนาน ยังบ่มีกู้ครอง ก็ยังถือว่ายังบ่มีความผูกพันใดๆ ก็เลยอนุญาตหื้อน้องเข้าป่าเข้าดง อนุญาตหื้อ ส่วนปี้สุรเมธาว่าขอไปเต๊อะ ไปชมดอกไม้เพื่อเปิดหูเปิดต๋า เจ้าทัสสวรกุมารก็เดินทางสะพายถงออกเมืองไป เดินทางไปได้เป๋น 20 กว่าวัน ไปพบเถิงเมืองมิถิลนคร เมืองของเจ้าสุริยราชนั่นแหละ เมืองของเจ้าสุริยราชตี้พลาดจากก๋านได้นางนวลคำนั่นน่ะ ก็ได้อู้ได้จ๋าเถิงเจ้าสุริยราช จาวบ้านจาวเมืองมาเล่าหื้อฟัง ว่าเมืองเนี้ยเป๋นเมืองของเจ้าสุริยราช ตี้ก็เมื่อก่อนนี้เกือบจะได้นางนวลคำแล้วก่ะ สุดท้ายก่ำลังจะได้กั๋นบ่กี่วันนี่แหละ โอ้ นางก็ถูกยักษ์อุ้มไปอะนะ นางนวลคำก็ได้ไปเป๋นอาหารของยักษ์อี้เต๊อะ เขาก็เล่ากั๋นเป๋นอี้ หรือเจ้าทัสสวรกุมารก็ได้ฮู้ดังอั้นก็สะดุ้งแหละ เหมือนกับว่าได้ยินว่านางนวลคำเนี่ย เหมือนกับว่าได้เป๋นคู่ครองกั๋นมาเมื่อจาติก่อนปางก่อน เหมือนกับว่าได้ทำบุญร่วมกั๋นมาในจาติก่อน หลังจากนั้นเจ้าทัสสวรกุมารก็เดินทางต่อไป เดินทางต่อไปได้ 20 กว่าวัน ไปปะใส่ป้อพระฤๅษี ไปปะใส่ป้อฤๅษี ป้อพระฤๅษีก็ไต่ถามความเป๋นไปเป๋นมา เป๋นลูกเต้าเหล่าใผ เจ้าทัสสวรกุมารก็ได้เล่าต๋ามความเป๋นจริง ว่าได้ผ่านเมืองผ่านบ้านผ่านเมืองมา มีอย่างนั้นอย่างนี้ เดิมเป๋นลูกของเศรษฐี เป๋นเศรษฐีก็ไป แม่ก็ได้ต๋ายไป ลูกยังแดงๆ อยู่ สุดท้ายป้อเศรษฐีก็ไปได้เมียใหม่แม่น้ามาก็ค่ำเข สูเจ้าตังหลายตังสองคนก็หนีออกบ้าน เอาเล่าตั้งแต่เก๊าแต่เดิมมา หื้อป้อพระฤๅษีฟัง ทีนี้บัดนี้ข้าได้ยินข่าวมาเถิงเมืองมิถิลานครก็มาได้ยินข่าวว่านางนวลคำเนี่ยได้ถูกยักษ์ปามาในก๋างป่าก๋างดง กึ๊ดว่านางนวลคำยังมีบุญหรือจา หรือไปรอดอยู่ตี้ใดจา โอ้ ป้อพระฤๅษีก็สะดุ้งถาม ว่านางนวลคำก็อยู่ในศาลาอยู่ ตาสวรกุมารก็มาตวยหานางนวลคำแหม มันเป๋นเรื่องเป๋นราวอย่างใด ป้อพระฤๅษีก็บอกว่านางนวลคำก็อยู่ตี้ศาลานี่แหละ ปฏิบัติปัดปูอยู่นี่เป๋นเวลาเมินละ คือถูกยักษ์ลักมา ถูกต้องต๋ามตี้เจ้าเล่ามา ปอดีถูกตางละ เจ้าตาสวรกุมารจะได้ปะนางนวลคำหรือไม่ ป้อออกศรัทธาญาติโยมตังหลาย จะเป๋นคู่ครอง คู่บุญบารมีกั๋นหรือไม่ เฮาก้อยมาฟังกั๋นในต๋อนต่อไป ในนางนวลคำในผูกตี้ 10 วันนี้ก็ขอยุติในก๋านเตสน์เตสนาธรรมไว้เปียงเต้าอี้ก่อนเนาะ ก้อยฮับฟังกั๋นในต๋อนต่อไป ป้อออกศรัทธาญาติโยมตังหลาย วันตี้ 21 เนาะ มันเป๋นวันหล่อเตียน วันหล่อเตียนตี้วัดแม่ฮ่องไคร้ ไปปะไปปบกั๋นตี้หั้นเน่อ ตี้วัดปี๋นึ่งมีครั้งนึ่ง เฮามาร่วมกั๋นหล่อเตียน ก่อนตี้จะเถิงวันเข้าพรรษา เทศกาลเข้าพรรษา เทศกาลของก๋านหล่อเตียน ก็ขอน้อมเจิญเจริญปอนศรัทธาสาธุชนทุกท่านทุกคน ใผตี้จะโทรมาอู้มาจาแจ้งผลก๋านฮับฟัง 081 289 8992 เนาะ ป้อออกศรัทธาญาติโยมตังหลาย 081 289 8992 โทรมาอู้มาจามาแจ้งผลก๋านฮับฟัง 081 289 8992 นางนวลคำ มีบุญมีวาสนาอยู่ เถิงยังชีวิตยังมีอยู่ เถิงจะถูกยักษ์ลักไป ก็ยังรอดชีวิต ก็เพราะด้วยบุญ บุญญาบารมีตี้ได้สั่งสมไว้ เปิ้นตึงว่าบุญตกน้ำบ่ไหล ตกไฟบ่ไหม้ ดังนั้นเฮาต้านตังหลายควรสั่งสมไว้ทีละเล็กทีละน้อย ต๋ามก๋ำลังของตี้เฮาปอตี้จะทำได้ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลปร สิทธิ บ้านโฮ่ง ลำพูนนะเจ้า แม่สุแก้ว เจ้า ฟังชัดเจนเนาะ แม่สุแก้วเนาะ เจ้า ชัดเจนดีเจ้า ฟังทางโทรศัพท์เจ้า อ๋อ ฟังโทรศัพท์ชัดเจนดีเนาะ ชัดเจนดีเจ้า อ๋อ เจ้า ฟังกั๋นนักกั๋นหลายเด้อ สายใต้นี่นะเจ้า นั่นกะ ขอบคุณแม่สุแก้วเน่อ เจ้า กราบไหว้สาเด้อ เจริญปอน สาธุเลยเจ้าเด้อเจ้า เจริญปอน บุญรักษา เจริญปอน เจ้า กราบไหว้สาเจ้า สาธุ โทรมาจากไหน นะครับ แจ้ซ้อนเจ้า แจ้ซ้อน แจ้ซ้อน ฟังชัดเจนดีเนาะ ตี้แจ้ซ้อนเนาะ เจ้า ชัดเจนดีเจ้า ได้ฟังแดนดินถิ่นล้านล้านนะเจ้า โอ้ ขอบคุณเน่อ บุญรักษา เจ้า อยู่ดีมีสุข เจ้า สาธุ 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 เจริญปอน ไหว้สาพระคุณเจ้า ได้ฟังอยู่เน่อ โทรมาจากไหน จากแม่เรือนเชียงต่อ วังเหนือ ลำปางเจ้า แม่เรือนฟังชัดเจนดีเนาะ แม่เรือนเนาะ เจ้า ชัดเจนดีเจ้า ขึ้น 90 เจ้า โอ้ บุญรักษาในแม่เฮือนเน่อ เจ้า สาธุเจ้า มีสุข เจริญปอน เจ้า สาธุเจ้า โทรมาจากไหน เวียงหนองล่องเจ้า เวียงหนองล่อง แม่น้อมกา เจ้า ฟังชัดเจนดีเนาะ ตี้เวียงหนองล่องเนาะ เจ้า ชัดเจนดี วันนี้อากาศโปร่งเจ้า วันนี้บ่ขัดข้องหยังเนาะ เจ้า แป๋งมะม่วงก็บ่เห็นเน่าแล้วดีเด้อ ฮะ แป๋งมะม่วงแป้งก็บ่เห็นเน่าละ บุญรักษา อยู่ดีมีเหมือนสุขเนาะ แม่น้อมเน่อ เจ้า สาธุเจ้า ตาดจ๊าง แม่น้อม เวียงหนองล่อง เจริญปอน ไหว้สาเจ้า ท่านพระครู ฟังชัดเจนดีเนาะ แม่หลวงเนาะ เจ้า ชัดเจนดีเจ้า อันนี้บ่ขัดข้อง เจ้า บ่ขัดข้องเจ้า เถิงวิทยุ เถิงหน้าเฟซเจ้า โอ้ ขอบคุณแม่หลวงสายฝนเน่อ เจ้า ก๋ำลังใจ๋ต้านพระครูนะเจ้า กราบไหว้สาเจ้า สุข เจริญปอน เจ้า นมัสการเจ้า พระอาจารย์เจ้า เจริญปอน แม่บัวลำปางเจ้า แม่บัวลำปาง ตี้ลำปางฟังชัดเจนดีเนาะ ชัดเจนเจ้า โอ้ บุญรักษา อยู่ดีมีสุข เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณเน่อ บุญรักษา เจริญปอน กราบไหว้สาต้านพระครูเจ้า โอ้ แม่หยังก่อ แม่ศรีกุล ตันธุราช หนองล่าง ลำปางเจ้า ลำปาง ลำปาง สองสายละ อยู่ดีมีสุขเน่อ แม่น้อม แม่ศรีกุลเน่อ เจ้า ต้านพระครูก็ขอหื้ออยู่ดีมีสุข สุขภาพแข็งแรง แข็งแรง อยู่ดีมีสุข เป๋นร่มโพธิ์ร่มไทรของแม่ออกศรัทธานะ เน่อ ขอบคุณ อาตมาได้ใจ๊เวลามาปอสมควร ท้ายนี้ก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมตังหลาย จงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา จงมีอายุวรรณะสุขะพละ มีโจคมีลาภ หิมาก๊าขึ้น ปรารถนาสิ่งใดก็ขอหื้อสมดังความมุ่งมาดปรารถนาเหมือนกั๋นจุ๊ผู้จุ๊คน อายุวัณโณสุขังพลัง